కావ్య మారన్ ఐపీఎల్లో సన్ రైజర్స్ హైదరాబాద్ కు ఫ్రాంచైజ్ గా ఉన్నారు. తమ టీం మ్యాచ్ ఎప్పుడున్నా స్టేడియంలో సందడి చేస్తుంటారు. 6 కొట్టినప్పుడు ఎగిరి గంతేస్తారు. అదే వికెట్ పడితే తలకు చేతులు పెట్టుకుంటారు. ఆమెకు క్రికెట్ అంటే అంత పిచ్చుంటుంది. అయితే క్రికెట్తో పాటు 33 ఏళ్ల కావ్యకు కార్లంటే కూడా పిచ్చి. కావ్య చిన్నప్పటి నుంచి రాయల్గానే బతికారు. ఆమె ఫ్యామిలీ మొత్తం వ్యాపార రంగంలో రాణిస్తున్నారు. వ్యాపారంతో పాటు కార్లంటే కూడా కావ్యకి ఇష్టం. ఆమె గ్యారేజ్లో రోల్స్ రాయ్స్, ఫెరారీ, బెట్లీ వంటి లగ్జరీ కార్లున్నాయి. కావ్య మారన్ మొదటి లగ్జరీ కార్ రోల్స్ రాయ్స్ ఫాంటైమ్ 7 WB. దీని ధర 12 కోట్లుంటుంది. బెట్లీ బెంటాయిగా ఈ WB. దీని ధర 6 కోట్లు. మిగతా పెరర్ రోమా 4 కోట్ల రూపాయలు. కావ్య నికర ఆదాయ విలువ 500 కోట్లు. కళానిధి మారన్, కావేరీ కళానిధి దంపతులు కుమార్తె కావ్య మారన్. ఆమె 1992 ఆగస్టు 6న జన్మించారు. ఆమె తండ్రి సన్ గ్రూప్ చైర్మన్. ఆయన సన్ పిక్చర్ చిత్ర నిర్మాణ సంస్థ అధినేత. ఆమె తల్లి కావేరీ సోలార్ టీవీ కమ్యూనికేషన్ CEO. ఇండియాలో అత్యధిక వేతనం తీసుకుంటున్న మహిళల్లో కావేరీ ఒకరు. కావ్య మారన్ చెన్నైలోని స్టెల్లా మేరీస్ కాలేజ్ నుంచి కామర్స్ డిగ్రీ పట్టా పొందారు. వ్యాపార రంగంలో రాణించేందుకు వీలుగా యూకే వెళ్లి వార్విక్ బిజినెస్ స్కూల్లో MBA చదివారు. ప్రస్తుతం సన్ నెట్వర్క్ వ్యాపార రంగంలో ఉన్నారు. 2018 నుంచి హైదరాబాద్ సన్ రైజర్స్ ఫ్రాంచైజీ CEOగా కొనసాగుతున్నారు. హైదరాబాద్ ఆడే ప్రతి మ్యాచ్కు స్టేడియానికి వచ్చి ఆటగాళ్లను ప్రోత్సహిస్తారు.